มือสาวสุกก็อ่อนประมาณนี้เนาะทุกคน ว่าประมาณนี้ ถ้าเล็บยาวก็ไปลำ ไปเป็นนางลำ ประมาณนี้ ปัญญาอ่อน อ้าว เอฟซีว่าให้ฟ้อนให้เบิ่งก็ฟ้อนเลยเนาะ เห็นสับประจักษ์ตอนนั้นเนาะนะ อ้าว ก็ฟ้อนเลยเนาะ สาวสุกก็ตลกพอได้ตัวเลยเนาะ ผู้ เพื่อสิอ่านได้แต่ละคำ เห็นบ่ เครียดง่ายบ่ เจ้าคืออารมณ์ดีแท้ สาวสุกบ่ค่อยเครียด บ่ค่อยซีเรียสดอกพี่น้อง ซีเรียสก็แป๊บหนึ่ง สาวสุกก็สามารถเฮ็ดให้ตัวเองอารมณ์ดีขึ้นมาตลอดเนาะทุกคน เป็นคนมักตลก เป็นคนมักเว้าเสียงดัง ฮ้องตลอด เวลาสิเว้าอิหยังก็ฮ้องตลอด ฮ้องใส่ว่าใส่น้ำเสียงดังๆ หั้นนะ ผู้ใดล่ะนอน เด้ นี่ไง คนนอน บ่ค่อยได้ยินเสียงใบฟ้อนเนาะ มีแฟนยังครับ ยังบ่มีเด้อจ้า มีแล้ว มีแล้ว หยอก หยอก เอฟซีอุบลเด้อ เอฟซีอุบลว่าสิไปดำนาซ่อย มาโลดได้ สาวสุกบ่ทันได้ดำ พ่อใหญ่ล้านพวมเอาปุ๋ยไปหว่านใส่นา กะยังบ่ทันยาว จนได้สูบน้ำใส่ ฝนบ่ตก ห้วยมานั่งพี้ติเด้ ฝนบ่ตก บ้านสาวสุกแห้งแล้ง หรือว่าบ่ทันฮอดเดือนมันแหละ ประมาณนี้แหละ มันน่าสิบ่ทันฮอดเดือน ฟ้อนอ่อนปานบ่มีกระดูก สาวสุกบ่มีกระดูก มีแต่ไขมัน ปั้นเต่าเป็นไหม สาวสุกปั้นเต่าบ่งาม ปั้นเป็นแต่ว่าบ่งามแล้วก็ช้า แต่ถ้าสาวสุกเอามาเฮ็ดคือเคยถ่ายคลิปนะ แปลงนะ ไวเนาะทุกคน เพราะว่าเซียนแล้วตัวนั้นนะ อ่านคอมเมนต์นำนะ ปกติสองพี่น้องนอนดึกหรือเปล่า น้อย นอนจักโมง บอกพี่น้องเอฟซี 9 โมง สาวสุกนอน 10 โมง เดิกสุดก็ 11 มื้อใดตัดคลิป สาวสุกต้องดิ้นโทรศัพท์ ตลกเป็นเหมือนกัน น่ารักครับ น่าฮัก คนตลกน่าฮักอยู่แล้ว อยู่นำแล้วอารมณ์ดี คนแปลก เอาคนแปลก เป็นคนตลก ไม่ใช่คนสวย เจ้าโทษแน่ ไม่ใช่คนรวย เป็นลูกชาวนา เฮ้ ชาวนาหั้นเด้ ได้ขายข้าว คือว่าได้ขายข้าวก็พอดีจุบค่าปุ๋ย ปุ๋ยแพงอีหลี ไม่ไหว ไม่ไหว สบายดีสาวสุก น้องดำคนงาม Happy birthday to you ย้อนหลังนำเด้อ บ่เป็นหยังเนาะ มาย้อนหลังก็ได้ อวยพรให้สาวฝน วันเกิดสาวฝน ที่ไทย 3 ทุ่มกับ 9 โมงเหมือนกันไหม อันเดียวกัน แม่น แม่นแล้ว 3 ทุ่มก็คือ 9 โมง 4 ทุ่มก็คือ 10 โมงนั่นเอง เพราะว่าสาวสุกก็ยังบ่ทันฮู้ลึกซึ้งถึงภาษาไทย สวัสดีครับ สาวสุกจากไทย สวัสดีจ้า สวัสดีค่ะท่านผู้ชม เอาละเด้อ สาวสุกจะเว้าไทยแล้วนะ คันอ้ายไปซ่อยดำนา สิเอาไปเปิดหมู่บ้าน สิได้อิหยังสู่หมู่ สิเอาไปเบิดหมู่บ้าน อ๋อ สิได้อิหยังสู่หมู่อ้ายกิน และสาวสุกสิฆ่า สาวสุกให้ ฆ่าเป็ดน้อย สิฆ่าเป็ดน้อย เห็นว่าเป็ด 10 โตนะ สมาชิกใหม่สาวสุกหั้นแหละ สิฆ่านั่นแหละให้กิน สิต้มเป็ดนั่นแหละให้กิน จักโมงเลยเด้นะ ป๊อมแม่ เอ้า 9 โมงเนาะ เบิ่งแน่ จักหน่อย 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 เบิ่งนี่ ยุงกินบ่ เลขเข้ามา เลขเข้ามา คอมเมนต์มาเยอะๆ สาวสุกจะไปนอนแล้ว จักนาทีเลยฮะ 34 นาที มิดทุกคน บ่มีไผคอมเมนต์ดินน้ำสาบบาดนี้ มิดเลยนะ ก็ยังคิดหาแนวเว้าอยู่ มาแล้ว ไปหาแนวกินในเซเว่นก่อนเด้อ สาวสุกสิกินเผื่อดอก เว้ามาแล้วก็อยากไปเซเว่นเนาะ สาวสุกเคยไป